구독, 좋아요 많이 부탁드립니다. 안녕하세요, 언알바입니다. 일본 내부에서는 현재 매우 당황스러워하는 상황입니다. 바둑으로 치면 응수타진을 했는데 역으로 이 대마를 잡으러 오는 것 같다는 표현을 쓰기도 합니다. 글쎄요, 응수타진은 상대방의 뜻을 묻는 것인데 이번 아베 행동의 도발을 뛰어넘는 총공격이라는 것을 모르는 한국 국민들은 없을 것입니다. 한 템포를 쉬고 갈 타이밍이긴 하지만 일본은 계속해서 장작을 무한리필로 공급하고 있는데요. 금일 야후재팬 국제면 인기뉴스 1위를 보면 이상한 뉴스가 있습니다. 기사의 내용을 간단하게 말씀드리면 일본의 수출 관리로 인해서 한국의 주력이라 할 수 있는 반도체 사업이 큰 피해를 입었는데 이 취업난에 시달리는 청년들이 고용이 줄어드는 것을 우려해 일본 불매운동에 적극적으로 참여하고 있다는 보도입니다. 논리적으로 이해가 안 됩니다. 만약 취업난이 걱정이면 불매운동을 권장하는 것이 아니라 한일관계 악화에 따른 정상화를 외치겠죠. 그런데 반대로 불매운동을 한다? 상식적으로 이해가 안 됩니다. 그리고 일본 국제면 기사를 보면 한국 기사들밖에 없습니다. 1위부터 20위까지 전부 한국입니다. 어둠의 한사모입니까? 지금 국제적으로 노딜 브렉시트에 이란은 중수로를 재가동하면서 우리 병력이 파병되는 호르무즈 해협에서는 현재 이란과 러시아 해군이 합동훈련을 하고 있습니다. 그것 말고도 홍콩은 이번 주 대규모 시위에 인민군을 투입할 수 있다는 사실상 최후 통첩까지 한 상황입니다. 아니, 그런데 다 한국 뉴스예요. 일본 젊은이들은 세계에 관심이 없나요? 아니면 일본 브랜드처럼 무지한 건가요? 이해를 하기 어렵습니다. 저는 말이죠, 일본을 잘 모르는데 한 가지 아는 것은 있습니다. 바로 자칭 일자리 천국이라는 일본이 행복하지 않은 것을 알고 있습니다. 구직자 100명당 일자리가 163개라서 일본 청년들은 직업을 골라서 구할 수 있다라는 우리나라 주류 언론들의 기사를 몇 번이나 본 저는 이쪽에 관심이 많아서 많이 알아본 적이 있었는데요. 그런데 그거 노령화에 따른 노동력 인구 감소로 구인율이 상승한 거 아닌가요? 또한 고용 증가의 대부분은 은퇴한 노인들의 비정규직 재고용 때문이라는 것, 그거 한국 사람들이 모른다고 생각합니까? 또한 연금은요, 그거 무너질 일이기 때문에 이번에 아베가 목표한 개헌선 먹지 못한 거 아닙니까? 또한 대놓고 아베노미스가 통계를 무더기 조작을 했는데도 조용한 것은 물론이며 모리토모 비리 사건을 그냥 사과 하나로 넘어간 것도 일본 국민들 아닙니까? 우리는 그와 비슷한 사건이 민정수석한테 일어났는데 그게 커지고 커지면서 결국 촛불혁명까지 오게 되었습니다. 그리고 정권이 바뀌고 완전히 다른 나라가 되었습니다. 야후재팬을 많이 이용하는 젊은 청년들이 제 말을 들을 수 없겠지만 한 가지 말씀드리고 싶습니다. 다 이렇게 된 것은 누구 잘못도 아닌 일본인들 본인들 탓입니다. 이 투표란 그런 것, 누구 원망도 하지 말고 이 정치에 무관심해서 저질스러운 자들의 지배를 영원히 받기를 바랍니다. 지금까지 언알바였습니다.